วัสดีจ้าพี่น้องค่ะ เห็บเนาะ ก็มีพิษมีภัยหลายเนาะค่ะ เห็บเนาะ จ้าพี่น้อง วิธีการเอาเห็บออกก็ต้องเอาออกจังซี่เนาะค่ะ เบิ่งหัวมันเนาะค่ะเนาะ เบิ่งหัว โทษหลายๆ เด้อจ้าเด้อ ดึงออกจังซี่เลยจ้ะ เดี๋ยวเนาะค่ะเนาะ ใส่มือเดียว จังซี่ค่ะพี่น้อง เดี๋ยวอันนี้มันสิไปหนีบ อันนี้มันสิไปหนีบตรงหัวมันพอดีเนาะจ้ะ ออกละ นี่จ้ะพี่น้อง เห็บกัดคน ขนาดทายา ขนาดฉีดยา เห็บกัด บ่นั่งกับพื้นเลยเด้จ้ะ ลาวบ่นั่งกับพื้นจ้ะ แต่ว่าถืกเห็บกัดเนาะจ้ะพี่น้อง แต่ว่าเหย้านั่งกับพื้นเลย ไปจ้ะพี่น้องเนาะ ไปจัดการเห็บจ้ะ นี่ ตาย อะไรคาคอ อะไรติดคอ จ้ะพี่น้อง นี่เห็บเนาะจ้ะเนาะ เห็บ นี่คือวิธีการเอาออก หันกัดแล้วเพิ่นก็สิบ่ไปไสดอกจ้ะ สิอยู่จั่งซี้ล่ะ เพราะว่าเฮาเอาออกล่ะ นะจ๊ะ